늦었어. 카론 100까지 샜는데도 너희 안 왔어. 카론, 베르, 카론은 지금을 기억할 것입니다. 미안해. 다음에 사탕 사줄 테니까. 어? 변명을 듣겠다, 돈키호테. 본인은 핍박받고 있는 약자를 그냥 지나칠 수 없어. 아니, 틀렸지. 나는 변명을 하라고 했지. 네 사상을 변호하라고 하지 않았다. 처음이 아니지, 돈키호테. 벌써 3번이나 비슷한 일이 있었다. 네 정신 나간 짓 때문에 3번이나 일이 어그러질 뻔했다고. 어떻게 생각하지? 말해봐라. 본인을 위해 동료에게 폐를 끼치기는 했다만. 생각을 물었다고. 왜 말을 알아듣지 못하지? 말하고 있지 않았어! 너는 여기서 미안하다는 말을 했어야 해, 돈키호테. 덧붙일 거라면 앞으로 어떻게 할 것인지 계획을 말했어야 했고. 이런... 아까부터 답을 정해놓고 말하고 있지 않소? 모르나? 회사는 대부분 정해진 답을 갖고 있다. 그 답을 맞출 수 있는 길을 물을 뿐이지. 회사가 너 따위에게 의견을 묻고 있다고 생각하면 큰 착각이다. 회사가 그렇다면 본인은... 지치는군. 입사할 때를 기억하고 있겠지. 그날의 거래를 잊지 않았으면 좋겠습니다, 돈 키호테 씨. 여기까지. 원래 위치로 돌아가도록. 다른 놈들도 마찬가지다. 회사는 자아 실현의 공간이나 사상을 설파하는 장소가 아니다. 취업 규칙을 위반하면서도 돌발 행동을 하겠다면 자신이 치를 대가를 한 번쯤 더 생각하고 행동에 옮기도록. 죽는 게 낫다고 생각하겠지만 죽지 못할 거고
프리랜서가 되고 싶겠지만 퇴사가 불가능한 시기를 보내게 될 테니까 말이야. 아무래도 저 양반 뭐더라? 저 자크 프리더 씨한테 도움을 받은 게 힘이 기분이 상했던 모양이군. 지크 프리트님이요. 본격적으로 작전 시작도 안 했는데 잔소리나 들었잖아. 그러니까 눈치 좀 보면서 행동했어야지. 이야, 언젠가 한 번은 이럴 날이 올 줄 알았어요. 앞으로는 다들 주의하죠. 둘 다 왜 나를 야리냐? 죽고 싶냐? 알았어, 알았다고. 파우스트가 나설 만한 곳이어야 할 겁니다. 저 인간들은 얼굴에 근심 하나 없어 보이네. 아하. 그러고 보니 관리자 양반은 둥지 한복판을 지나오는 건 처음이겠어. 둥지랑 뒷골목은 수준 차이가 심하죠. 또 둥지마다 저마다의 고유 문화와 역사가 다르고요. 전원 집중. 이번에 갈 목적지는 K사의 칼프 마을이다. 그곳 어딘가에 로보토미 집으로 연결되어 있는 통로가 있다는 정보다. 하지만 너희들이 전해준 정보대로 제3의 세력들이 이미 그 지부를 점령 중인 상황이다. 그래서 클리어 부서에 추가적인 정찰을 요청했지. 비포팀의 사정관측 3과가 투입되었죠. 에피와 소드 씨도 함께 하셨을 겁니다. 상황이 어떤지 파악이 되면 그쪽에서 먼저 보고를 줄 거다. 왜? 저기 연기가 싱클레어? 카론 꺾어. 회피기도 덜컹덜컹. 어떤 새끼야? 뒤질 뻔했잖아. 이 정도의 가속도로 실험해보진 않았지만 창을 조금 더 튼튼히 덧댈 필요가 있겠군요. 우리를 향해 정확히 조준하고 던진 거다. 아까 비포 팀들이 일컫던 엔사의 직원이겠군. 베르, 메피가 다쳤어. 카론 슬퍼. 멈추지 않으면 더할 기세군. 전원 하차. 정차. 이 길로는 지나가지 못한다. 이렇게 말로 하면 될 걸 유리창까지 뚫을 건 뭡니까? 나 참. 선전 보고 없이 공격해놓고는 무례하군. 소속이라도 말해야 예의지 않겠나? 우리는 이단 신문관, 불경한 일을 꿰뚫는 못이오. 죄악을 두드려 다스리는 망치다. 엔사, 나겔 운트하모의 직원이라는 걸 어렵게도 말하네요. 못과 망치라고도 불리죠. 지금은 이단 신봉자를 정화하고 있으므로
이 앞을 지나갈 수 없다. 이단? 이봐요. 우리는 단지 이곳을 서둘러 지나가고 싶을 뿐입니다. 관광. 관광 버스라고요. 그래. 저번 광산 때부터 느꼈던 건데 사실 이런 쪽 개그에 욕심 있는 거 아니야? 그런 거 아니라고. 그렇다면 그대들의 순수성을 증명함이 바르리라. 좋아. 방법을 알려주면 못할 것도 없지. 저 불경한 여행자의 머리를 베어내라. 그리고 우리 망치의 앞에 무릎 꿇고 봉헌해라. 그렇다면 그대들은 때묻지 않는 자이며 여정의 불이익 또한 없을지니. 물론 그 불결한 차량도 두고 가야 할 것이다. 보자보자니까 무슨 헛소리야. 야, 아무리 우리가 핫바지처럼 보인다고 해도 그런 걸 들어줄 것 같냐? 가짠치도 않은 것들이 어디서 나보고 무릎을 꿇으란 거야? 알겠다. 그렇다면 그대들은 이단이다. 불길 속으로. 이단이 휘청거리는군. 무가치한 저항일 뿐이다. 정화. 알겠어. 흙으로. 그 오다 죽어라. 참여하게 되리라. 다 죽어라. 다 죽어라. 가장 순수한 세상으로. 흙으로도 돌아가지 못하리라. 이번엔 상대하기 조금 까다롭진 않았나? 누누이 말하는 거지만 당신이 도와주면 훨씬 빠르게 끝낼 수 있어. 나도 너누이 말하는 거지만 내가 도와주는 건 아무 의미가 없어. 저자들 우리더러 이단 신봉자라고 했어요. 대체 뭘 보고 그러는 거죠?
못과 망치, 경험이야말로 가장 중요한 가치란 말하는 날개. 인간은 자신의 가치에 맞는 경험과 행동을 할 수 있도록 정해져 있다. 그들은 경험에 대해 그렇게 말합니다. 그것들 우리에게 관리자님의 머리를 내놓으라 했지. 그렇다는 건 그들이 또 온 거예요? 잊지 않았던 거죠? 그렇게 찾아와서 베르베르, 소리나는 상자가 시끄러워. 산발대에서 연락이 온 모양이군. 이리 줘. 에피, 여기는 버스다. 거기 상황은 어떤 것 같아? 모든 죄종을 짊어지고 청와대로. 에피? 방금 에피 씨 목소리가 맞았나요? 아니, 그보다 사람 목소리이긴 했나요? 바람. 싱클레어, 무슨 소리를 하는 거야? 휘파람 소리가 들렸잖아요. 마지막에 희미하게. 그런 게 들렸었나? 그 자식이 온 거예요. 마침내 우리 마을까지 전부 죽이려고. 저를 기다리고 있는 거예요. 그건 저를 부르는 메시지였어요. 잠깐만요. 저 앞에 아까랑 같은 자들이. 돌아가요. 저희 그냥 돌아가면 안 돼요? 가기 싫어요. 돌아가요, 제발. 이제라도 운전대를 돌려서. 꼬맹이, 대체 왜 그러는 거야? 앞에 뭐가 있는데? 가면 안 돼. 전부 죽을 거야. 돌아가요. 에밀 싱클레어, 쓸데없는 소리를. 잠깐 기절할 정도로 복부에 충격을 가했을 뿐이다. 이번엔 박자가 맞았군. 당신, 내가 나설 뻔했어. 겁쟁이들은 전장이 필요 없으니까. 이대로 버스 밖에 버리고 가면 안 되는 건가? 관리자님께서 그렇게 말씀하신다면. 죄송해요. 저도 갈게요. 짐덩이가 될 순 없으니까. 정화! 무가치한 저항이 이단을 정화했다. 참여하게 되리라.
되리라. 그 모두 다 죽어라. 가장 순수한 세상으로. 악은 제 형태를 갖추지 못하리라. 정화! 이단 뒤청거리는군. 무가치한 저항일 뿐이다. 정화! 죽음으로 참여하라. 무가치한 저항일 뿐이다. 불길 속으로. 깨어라. 불개서 무가치한 저항일 뿐이다. 그 모두 다 죽어라. 쓰러지겠네. 정화했다. 죽음으로 참여하라. 불개서 당연한 결과죠. 저는 선택받았으니까. 그렇겠죠? 불로 정화하고 깨끗한 세계를 세우러. 난장판이네요, 정말. 그런데 어디서 익숙한 노랫소리가 들리는 것 같지 않아요? 나 이 노래 알아. 그 뭐더라. 눈이 더럽게 많이 오던 날만 되면 전쟁 때 병사들 사기 올린다고 이거 틀 때마다 진짜 힘이 쭉 빠졌는데. 맞아요. 그날도 이렇게 눈이 쌓여있고 노래가 들리던.
이건 너무 지독한 거 아니야? 클래시. 아니, 기치하군. 근방에 생존자는 없다. 마이크 테스트. 모두 즐거운 성탄절 보내고 있나? 고요하지는 않지만 거룩한 밤이지. 네, 한참이죠. 내 이름은 크로모. 순수를 사랑하는 파괴주의자, 그리고 망치를 치는 자. 이곳을 어떻게 넘어왔는지는 모르겠지만 너희는 지금 사유지를 침범 중이지. 왜냐하면 여긴 보다시피 목과 망치가 심판 중인 신성한 구역이거든. 내 장식이 마음에 들려나 모르겠네. 뭐 길은 잘못 들어왔다 치고 지금이라도 얌전히 돌아가주면 너그럽게 벌금만 매겨주지. 왜냐하면 오늘은 성탄절이니까. 아, 그 전에 잠깐. 거기 귀도 있어? 이곳에 있나니? 혹시 말이야, 거기에 이단이 있나? 순수하지 아니한 자와 그들의 추종꾼이 함께합니다. 그리고 말씀하신 그 아이도. 뭐야, 내 싱클레어가 돌아왔어? 날 보러 와, 싱클레어. 난 네가 알던 그곳에 있어. 크로모. 나머지는 처리의 기도 아니면 내가 나서야 하나? 그래도 되는데. 지는 자께서는 불순한 것을 두드리는 일에 집중하소서. 좋아, 좋아. 우리 정화 작업을 계속하자고. 그럼 모두 메리 크리스마스. 정화! 그 오브레. 이단이 휘청거리는군. 정화! 깨어라! 흙으로! 죽음으로 참여하라! 다 죽어라.
정화. 무가치한 저항인 그 오물을 그래서 정화. 흙으로. 꿰뚫어주겠네. 꿰뚫어주겠네. 죽음으로 참여하라. 죽음으로 참여하라. 힘든 상대였어요. 저자가 완전히 정신을 차리기 전에 우선 도망치죠. 수치스러운 소리를 잘도 짓거리는군. 승기를 잡은 군인은 적을 두고 꽁무니를 빼지 않는다. 지금 군인 정신이 중요할 때예요? 철수하겠습니다. 그건 작전의 성공률도 올라간다. 효과적인 정보를 기대하지. 우리 집이요. 크로머는 분명 그곳에 있을 거예요. 너 그 자식이랑 아는 사이였냐? 아, 젠장. 하도 귀가 찢어질 듯우서대서 머리가 다 지끈거리네. 학교에서 만났어요. 저런, 혹시 친구였어? 친구라면 잘 타일렀으면 좋겠는데. 친구 아니에요. 크로머는 우리 가족들을 죽였어요. 미안해. 싱클레어, 왜 돌아온 거니? 싱클레어? 이웃들이야?
그런 것 같아요. 아니었으면 좋겠지만요. 이들에게 이단이란 건 역시 의체 보유자를 말하는 것이군요. 도시의 의체 보유자들이 보이게 된 지 꽤 오랜 시간이 흘렀지만 여전히 그들의 모습을 보고 이질감을 느끼는 사람들은 많죠. 저희 마을은 K사 의체 산업의 성지라고 불릴 정도로 주민 대부분이 하이엔드 의체 부품 제작에 종사하고 있었어요. 크로마는 오래전부터 계속 우리 마을을 주시했던 거예요. 네 가족도... 네. 저희 아버지는 신생 의체 회사의 대표였어요. 그래서... 아니, 제가 보기엔 이자들에게 그런 거창한 사상 따위는 없어요. 그냥 광기와 폭력에 매료된 미치광이죠. 관리자님, 예전부터 여쭤보고 싶었던 게 있어요. 기분이 어떠세요? 네. 머리 대신 의체를 달고 있는 기분이 어떻냐고요? 따지려 드는 게 아니라요. 무례한 질문이었겠죠? 죄송해요. 그러시군요. 항상 궁금했어요. 머리 대신 다른 것이 자리를 잡았을 때의 기분은 어떤지. 가족들은 모자를 쓰고 시계를 걸치는 것과 다를 바 없다고 말했지만 저는 아무리 떠올리려고 해도 잘 상상이 되지 않더라고요. 그 덕에 저만 유일하게 살아남았지만요. 아니에요. 그런 게 아니에요. 전 단테 씨 생각처럼 그렇게 무고한 사람이 아니에요. 당연한 결과죠. 저는 선택받았으니까. 그렇겠죠?